毋知如何選擇，難捨也難愛。電話彼邊是你，久久的無奈。若是會當選擇，希望閣轉來，友情佮愛情，攏袂受傷害。伊的橡皮筋等佇床頂，也是滿身悲哀。想欲拍佇離開，重新行一擺。兩人的世界無我存在，是我不應該擺佇阮心內。只有時間予咱三心兩意的愛，找一個平靜所在，是我不應該擺佇阮心內。當初是阮帶伊做成這款曖昧，都無來想著伊是你的愛。欸，我起雞毛袂啊！我起雞毛袂，袂當予你邊仔唱歌啦！真正太好聽啊！黃宏勛的實力派。對對。在現場真的哦，真正起雞毛很，真正很就這，真的。他那個太厲害了啦！哦。好啊，我當初無，無我真正輸你。袂啦。好啊。叫唱一个起雞毛袂，真恐怖啊！那歌聲受感染力啊！真正聽了現場聽了真正是起雞毛血。啊，今天又是清唱，真的很厲害哦。